얼른 맛있는 거 먹으러 가자. 아, 진짜요? 그래. 맛있는 거 봐. 배고파. 애썼어. 빨리 와. 그런데 두 사람 술에 땀 안 나? 좋아. 손 좀 잡아드려. 여기 자꾸. 이렇게 돌아, 이렇게. 야가 있어서 이리 나가기가 또 불편할 것 같으니까 이렇게 갔다가. 차 빼는 게 또 문제야. 이렇게 갔다가. 차 돌리는 데가 없었나 보다. 한번 해 보자. 운전은 피곤한데. 뒤에서 봐주는 사람 잘 봐줘. 오케이. 오케이. 저거 나 아니었으면 빼지도 못했을 거야. 내가 그래도 식당에서. 여기 있습니다. 경험이 있으시니까. 저거 봐. 털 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 털. 어떡해. 술이 터 털이 형 맛 solamente. 한 열 m 번 돌려야 하는데. 한정이 어렵다 음. 지금 다 빠지겠다. 이거 봐. 갑자기 됐어, 타! 고생했어